މުޙައްމަދު މުޢިއްޒު އަތޮޅު ތެރޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ފަހަރު ހާ އަލިފްގެ ބައެއް ރަށްތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ މަޢުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިއަދު މި ދެވަނަ ދުވަސް އެމަނިކުފާނުގެ ދަތުރުފުޅުގެ އަދި މިއަދުގެ ހެނދުނުގެ ދަންފަޅި ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މި ބަދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ވަފާ. މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ސްޓޫޑިއޯއިން މަޢުލޫމާތު ގެނެސްދެމުން ދާއިރު އަޅުމެންގެ ޓީމުން ޢަބްދުﷲ މުޢާޒް، ރައީސުލްޖުމްހޫރިއްޔާ އެކީގަ މި ވަގުތު ހަމަ ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގެން މި މަޢުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް އެންމެ ތާޒާކަމާއެކީގަ ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ގެންދަވާ ކަމަށް ފާހަގަކޮށްލަން. ދެން މި ދަތުރުފުޅަށް ބަލާއިރު ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެގެ ވަގުތެއްގަ ފެއްޓެވި ދަތުރުފުޅެއް އަދި އިއްޔެ ހަތަރު ރަށަކަށް ދަތުރު ކުރައްވާފަ ވާއިރު، މިއަދުވެސް އެމަނިކުފާނުގެ މި ހަތަރު ރަށަކަށް ދަތުރު ކުރެވުމަށް އެބަ ހަމަޖެހިފައިވާ ގޮތުން މިވަގުތު ހާ އަލިފް ތަކަންދޫއަށް ވަޑައިގަތުމަށްޓަކާ މި ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާއިރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މަޢުލޫމާތުތައް ހަމަ ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދެމުން ގެންދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކަށް އަޅުމެން ބަލާލާއިރު، ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމަށްޓަކާ، ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ، މި ރައްޔިތުން ގާތަށް ވަޑައިގަތުމަށްޓަކާ އެމަނިކުފާނަށް މި އަހަރުގެ މި ދަތުރުފުޅުތައް ޚާއްޞަ ކުރައްވާފަ މިވަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުފުޅުތަކަށް ބަލާއިރު އަޅުމެންނަށް ފެނިގެންދިޔަ މިދިޔަ އަހަރު ޚާއްޞަ ކުރެއްވި ކައުންސިލްތަކާ ބައްދަލު ކުރެއްވުމަށް. އެގޮތުން ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ އަދި ރަށްރަށަށް ބޭނުންވާ ތަރައްގީއާ ގުޅުންހުރި އެކިއެކި މައްސަލަތައް އަޑުއައްސަވާ އެކަންކަމަށް ބޭނުންވާ މި ކަންކަން ފަހިކޮށްދެއްވުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި ކާމިޔާބު އަހަރެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަނީ މިދިޔަ އަހަރު ފާހަގަ ކުރައްވާފަ. އަދި މި އަހަރަށް ބަލާއިރު އެމަނިކުފާނު ވިދާޅުވެފަ މިވަނީ މި ރައްޔިތުން ގާތަށް އެމަނިކުފާނު ވަޑައިގަންނަވާ އަހަރެއް އެހެންކަމުން މިދިޔަ އަހަރު ނުދެވޭ ހުރިހާ ރަށަކަށް އަދި މި އަހަރު ވީހާވެސް ގިނަ ރަށަކަށް ވަޑައިގަތުމަކީ އެމަނިކުފާނުގެ އަމާޒެއް ކަމަށް މިވަނީ ފާހަގަ ކުރައްވާފަ. ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ރަށްރަށުގަ މި ޤާއިމްކުރެވިފަ ހުންނަ މި ޚިދުމަތްތަކުގެ ތެރެއިން އަދި ރައްޔިތުން އެންމެ ބޮޑަށް އެއަށް ބޭނުންވާ އަސާސީ ޚިދުމަތެއްގެ ގޮތުގަ މި ހިމެނޭ އައިޑީ ކާޑްގެ ޚިދުމަތަށް އަޅުމެން ބަލާއިރު، އަތޮޅު ތެރޭ މި ގިނަ ރަށްރަށުގަ މި ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން މިހާރު މި ކުރަމުން ގެންދަވާ މަސައްކަތުގެ ދަށުން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެންދޭ އައިޑީ ކާޑް ޚިދުމަތް ފައްޓަވާ ބައެއް ރަށްރަށް އެބަހުރި. މިގޮތުން އަތޮޅު ތެރެއަށް ބަލާއިރު މި ކޮންމެ އަތޮޅަކުވެސް ހަމަ ވަކި ރަށްރަށެއްގަ މި ޚިދުމަތް މި ވީ މުއްދަތުގެ ތެރޭގަ ފެއްޓެވި މަންޒަރު އަޅުމެންނަށް ފެނިގެންދިޔަ. އަދި ހަމައެއާއެކީގަ މި ގިނަ ރަށްރަށުގެ އޭޓީއެމްތައް ޤާއިމް ކުރެވުމަށްޓަކާ އެ މަސައްކަތް ވެސް ހަމަ ކައުންސިލްތަކާ ގުޅިގެން އަދި ހަމަ ބޭންކްތަކާ ގުޅިގެން އެ މަސައްކަތް ކުރައްވާ މަންޒަރު ވެސް އަޅުމެންނަށް އެބަ ފެނިގެންދޭ. މީގެ އިތުރުން ތަރައްގީއާ ގުޅުންހުރި ބައެއް ކަންތައްތަކަށް ބަލާއިރު ރަށްރަށުގެ ބަނދަރާ އަދި ހަމައެއާއެކީގަ އެއާޕޯޓް ފަދަ މުހިއްމު މަޝްރޫއުތައް މި ހުއްޓިފަ ހުރި ބައެއް މަޝްރޫއުތަކުގެ އަޕްޑޭޓް ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ރައްޔިތުންނަށް ދެއްވާ މަންޒަރު ވެސް އަޅުމެންނަށް އެބަ ފެނިގެންދޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ދަތުރުފުޅުތަކަކީ މި ވަރަށް ކާމިޔާބު ދަތުރުފުޅުތަކެއްގެ ގޮތުގަ ކެބިނެޓްގެ މިނިސްޓަރުންނާ އަދި ހަމައެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މި އަމިއްލަފުޅަށްވެސް އެބަ ވިދާޅުވެފަވޭ. އެއީ ރައްޔިތުންގެ ހާލު ބެއްލުމަށްޓަކާ، ރައްޔިތުންނަށް ދިމާވެފަވާ ދަތިތައް ދެނެގަތުމަށްޓަކާ މި ކުރެވޭ ދަތުރުތަކުގެ ބޭނުން ހަމަ އެންމެ ރަނގަޅު ގޮތުގަ ހިއްޕަވާ، އެ ރައްޔިތުންނަށް ބޭނުންވާ ތަރައްގީ ގެނެސްދިނުމަށްޓަކާ މި ބޭނުން ކުރެވޭ މުހިއްމު އުކުޅެއްގެ ގޮތުގަ އެމަނިކުފާނު މި ދަތުރުފުޅުތައް ހައްދަވާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ދެން އަޅުމެންނަށް މި ވޭތުވެދިޔަ ދަތުރުފުޅުތަކަށް ބަލާއިރު ހަމަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން ހަމަ މި ރަށްރަށުގަ މި ހުންނަ ތަރައްގީއާ ގުޅުން ހުރި ހާއްސަކޮށް ބަނދަރު ފަދަ ތަންތަން މި ތަރައްގީ ކުރުމާ އަދި ގިނަ ދުވަހެއް މަރާމާތު ނުކުރެވި ހުރި ސްކޫލް ފަދަ ތަންތަން މަރާމާތު ކުރުމަށާ މިނޫންވެސް ޒަރޫރީ އެކި އެކި ކަންތައްތައް ރައްޔިތުންނަށް ދިމާވެފަވާ ދަތި ކަންތައްތައް ދެނެގަނެ އެކަންކަމަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ އިސްކަމެއް ދެއްވާކަން މި ފާހަގަކުރެވޭ. ދެން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެމަނިކުފާނުގެ ވަޒީރުން ހަމަ ބައިވެރިވެވަޑައިގެން އެ ދާއިރާތަކުން ކުރަމުންދާ މަސައްކަތްތައް ވެސް ހަމަ މި ހިއްސާ ކުރަމުން ގެންދަވާކަން. އަދި ހަމައެކީގަ މި ކައުންސިލްތަކާއެކީ މި ބޭއްވޭ ބައްދަލުވުން ކުރެއްވުންތަކުގަ ވެސް ހަމަ އެ ދާއިރާއަކާ ގުޅުން ހުރި ކަންކަމުގެ އެންމެ ފަހުގެ މައުލޫމާތު ހަމަ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކައުންސިލް މެދުވެރިކޮށް އެކަންކަން ފޯރުކޮށްދެމުންދާކަން ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވިގެންދޭ. ދެން ހާ އަލިފްގެ މި ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް އިއްޔެ ފާހަގަކުރެވުނު އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ މުރައިދޫއަށާ ފިއްލަދޫ، އުތީމް އަދި ދިއްދޫއަށް. ދަތުރުފުޅުގެ މިއަދުގެ މި ޕްލޭނަށް ބަލާއިރު ހަމަ ތަކަންދޫ އަދި މާރަންދޫގެ އިތުރުން އިހަވަންދޫއާ ހޯރަފުއްޓަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އިއްޔެގެ ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ވަރަށް ފާހަގަކޮށްލަން ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ވަޑައިގެން އެރަށު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ހަމަ ފާހަގަކުރައްވާފަ އެބަވޭ. އުތީމު ހިމެނޭ ސަރަހައްދު ނުވަތަ އުތީމަކީ ޚާއްޞަކޮށް އަޅުމެންގެ ތާރީހާ ވަރަށް ބޮޑަށް ގުޅުން ހުރި، އަޅުމެންގެ ޤައުމިއްޔަތާ ވަރަށް ބޮޑަށް ގުޅުން ހުރި ރަށަކަށް ވާއިރު، މި އެ ރަށުގަ މި ޤައުމީ ބިނާތައް ތަރައްގީ ކުރުމުގެ ޤައުމީ މަޝްރޫއެއް ފައްޓަވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އިޢުލާން ކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މީ ހަމަ ގައިމުވެސް ރާއްޖޭގެ ތާރީހީ އިލްމުވެރިން ނުވަތަ ތާރީހު ދިރާސާ ކުރައްވާ، ތާރީހަށް ލޯބި ކުރައްވާ ކޮންމެ މީހަކަށް ވެސް ހަމަ އުފާވެރި ޚަބަރަކަށް ވެގެން ދާނެ. އަދި ހަމައެކީގަ އުތީމުގެ ރައްޔިތުންނަށް ވެސް މީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެން ދާނެ ކަމަށް އަޅުމެންނަށް ޤަބޫލު ކުރެވެނީ. އެއީ އުތީމަކީ މީ އަޅުމެންގެ މީ ތާރީހީ ގޮތުން ބަލާއިރު އަދި ޤައުމީ ބަތަލަކަށް ބެލިކަމުގަ ވިޔަސް ބޮޑު ތަކުރުފާނުގެ އުފަން ރަށަށް ކަމަށް ވުމާ އެކީގަ އެ ރަށަކީ މީ އެކި ގޮތްގޮތުން އަޅުމެންނަށް ޚާއްޞަ ރަށެއް. މީ އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ ދަތުރު ހަދައިގެން ބައެއް ފަރާތްތަކުން އެ ރަށުގަ މި ބޮޑު ތަކުރުފާނުގެ މި ގަނޑުވަރު މި ބަލާލުމަށްޓަކާ އަޅުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ބަޔަކު ދާން ބޭނުންވެ އަދި ދާ މަންޒަރު ވެސް އަޅުމެންނަށް ފެނިގެންދޭ. އެހެން ކަމަށް ވުމާއެކީގަ މި ޤައުމީ މަޝްރޫޢާ އެކީގަ މިތަން އިތުރަށް ތަރައްގީ ކުރެވި އަދި މި ނޫން ވެސް މި އުތީމުގަ ހުރި އެކި އެކި މިފަދަ އާސާރުތައް މި ދިރުވާ އާލާ ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އެއީ ދިގު މުއްދަތަކަށް މިތަންތަން ދެމެހެއްޓެނެވި ގޮތަކަށް ބެހެއްޓޭނެ، ގާއިމް ކުރެވޭ މި ބެހެއްޓޭނެ ތަނެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ. އެހެން ކަމަށް ވުމާއެކީގަ މި އެމަނިކުފާނަށް މީގެ ވަރަށް ޚާއްޞަ އެއް ދާއިރާ މި ޤައުމިއްޔަތު ކުރިއެރުމުގެ ދާއިރާއަކީ މިގޮތުން ދިވެހި ބަހާ އަދި ރާއްޖޭގެ ސަޤާފަތާ ގުޅުން ހުރި މިފަދަ މުހިއްމު ކަންތައްތައް ދިރުވާ އާލާކުރުމަކީ އެމަނިކުފާނު ރިޔާސީ މި ކެމްޕޭންގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ބާރު އެޅުއްވި އެއްކަމެއް. އަދި ހަމައެއާއެކީގަ ދިވެހިންގެ މެދުގަ މިއޮތް ގާތް ގުޅުން ދެމެހެއްޓުމަށްޓަކާ އަދި އެކަން މި ކުރީގެ އެވޭލާ އަޅުމެންގެ ފޮތްފޮތްތަކުން އަޅުމެންނަށް ފެންނަ މިއޮތް ގާތް ގުޅުން ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވާނެ ކަމުގެ ޔަޤީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަރުވާފަ. އަދި އެމަނިކުފާނުގެ ވާހަކަފުޅުތަކުގެ ތެރެއިން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއް ކަމަކަށް ވެގެން ދާނެ، އެކަކު އަނެކަކަށް ކުރޭ އިޙްތިރާމް އެކަން އަބަދުމެ ދެމެހެއްޓުމަށްޓަކާ އަދި ހަމައެއާއެކީގަ ސިޔާސީ ވާދަވެރިކަމުގެ ތެރޭގަ ވެސް އެކަކު އަނެކަކަށް ކުޑަމިސް ބަސްތައް ނުބުނުމަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރައްވާ. ދެން އެމަނިކުފާނުގެ މި ދަތުރުފުޅު ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް އަޅުމެންނަށް އެ މި ތަކުރާރު ކުރައްވާ ވާހަކަފުޅެއް މި ސިޔާސީ މީހުންނަށް އެމަނިކުފާނު ފިޔަވަޅު ނާޅުއްވާނެކަން އަދި ހަމައެއާއެކީ ޤައުމު ހަލަބޮލި ވިޔަ ނުދެއްވާނެކަން އެއީވެސް ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާ ކަންތައްތަކެއް. އަޅުމެންނަށް މި ރާއްޖޭގެ މާޒީއަށް ބަލާއިރު ސިޔާސީ ގޮތުން ޤައުމުގެ ހަލަބޮލިވުމުގެ ސަބަބުން ވަރަށް ގިނަ ގޮންޖެހުންތައް ރާއްޖޭގެ އިޤްތިޞާދަށާ އަދި ހަމައެއާއެކީގަ މި އިޖްތިމާޢީ ގޮތުން ވެސް ގިނަ މައްސަލަތަކެއް ކުރިމަތިވަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންކަމަށް ވުމާއެކީގަ އެފަދަ ކަމެއް ކުރިމަތި ވިޔަ ނުދެއްވާނެކަން އަދި އެފަދަ ކަމެއް ކުރުމަށް ބަޔަކު މަސައްކަތް ކުރާ ކަމަކަށް ވަނީނަމަ އެކަން ހުއްޓުވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ދެން ހަމައެއާއެކީގަ އިއްޔެގަ އެމަނިކުފާނު މިވަނީ ފިއްލަދޫއަށް ވެސް ވަޑައިގަންނަވާފަ. ފިއްލަދޫއަށް ވަޑައިގެން އެމަނިކުފާނު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ އެ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު ކަންތައްތައް މި ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާފަ ކައުންސިލުން އެބަވޭ. އަދި އެމަނިކުފާނު އެކަންކަން ކޮށްދެއްވާނެ ކަމުގެ އުއްމީދީ ޖަވާބުތަކެއް ހަމަ ރަށުގެ ރައްޔިތުންނަށް ދެއްވާފަވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން އެރަށުން ފާހަގަކުރެވޭ އެ ބައެއް ކަންތައްތަކަށް ބަލާއިރު ސްކޫލަށް ބޭނުންވާ އަށް ކްލާސްރޫމް، އިތުރަށް ބޭނުންވާ ވަސީލަތްތައް ޤާއިމް ކުރަން ވެސް ކައުންސިލުން މިވަނީ އެދިފަ. އަދި ހަމައެކީގަ ސިއްހީ މަރުކަޒު ނުވަތަ ސިއްހީ ޚިދުމަތް މިދޭ ތަންތަނުގެ ޖާގަ އިތުރު ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަށާ އަދި ހަމައެކީގަ ލެބޯޓްރީއަށް ބޭނުންވާ ބައެއް ވަސީލަތްތައް ޤާއިމް ކުރުމަށް ވެސް ކައުންސިލުން އެދިފަ އެބަވޭ. ދެން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި ދަތުރުފުޅުތަކުގެ ތެރޭ އެމަނިކުފާނު މި ހާއްސަކޮށް ކައުންސިލް އިދާރާތަކާ އަދި ހަމައެކީގަ ސިއްހީ ޚިދުމަތްދޭ ތަންތަން ބައްލަވާލުމަށްޓަކާ ބައެއް ފަހަރު ވަޑައިގަންނަވާ. މިގޮތުން އެތަންތަން ބައްލަވާލެވުމަށްފަހު ހަމަ ފާހަގަކުރެވޭ މި ރާއްޖޭގަ މިހާރު ކައުންސިލްތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކައުންސިލް އިދާރާތައް ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ ބޮޑު މަޝްރޫއެއް ކުރިއަށް އެބަ ގެންދަވާ. މި ކަން މިގޮތަށް ކުރުމުގެ އެންމެ ބޮޑު އެއް މަގްސަދެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ކައުންސިލްތައް ބާރުވެރި ކުރުމަށްޓަކާ އެމަނިކުފާނު މި ގެންގުޅުއްވާ ސިޔާސަތުގެ ދަށުން، ލާމަރުކަޒީ އުސޫލުގެ ދަށުން ރަށްރަށް ބާރުވެރި ކުރުމަށްޓަކާ މި ކުރެވޭ އެންމެ މައި އިދާރާއަކީ ކައުންސިލްތައް ކަމަށް ވާއިރު، ކައުންސިލްތައް އެ އިދާރާއަކީ އެ ރައްޔިތުންނަށް ރައްކާތެރި އަދި މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވެސް ރައްކާތެރި ތަނަކަށް ހެއްދެވުމަކީ އެއީ ހަމަ އެމަނިކުފާނު ޚާއްޞަ އިސްކަމެއް ދެއްވާނެ ކަމެއްކަން ހަމަ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ހަމަ މިފަދަ ކައުންސިލްތައް ހަމަ މި ތަރައްގީ ކުރުމަށްޓަކާ މި ފެށި ބޮޑު މަޝްރޫއާއެކީގަ ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ މި ވަގުތު ހަމަ ދެ މަޝްރޫއެއް، މިފަދަ ދެ މަޝްރޫއެއް ހަމަ މި މަސައްކަތް ކުރިއަށް ދާކަން ހަމަ މި ވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. ދެން މީގެ އިތުރުން ހަމަ މިއަހަރު ތެރޭގަ ގިނަ ކައުންސިލްތަކެއްގެ އިމާރާތް ނުވަތަ އިދާރާ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށިގެން ދާނެކަން ހަމަ މި އެ ވުޒާރާއިން ފާހަގަކުރައްވާފަ ވާއިރު، މީގެ ތެރޭގަ މި ބައެއް ކައުންސިލްތައް އެއީ އެއްފަންގިފިލެއް ތަރައްގީ ކުރާ ތަންތަން ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ނިމޭނެ ކަމަށް ލަފާ ކުރެވޭއިރު، މި ދެ ފަންގިފިލެއް ތަރައްގީ ކުރާ ކައުންސިލް އިދާރާތައް އެތަންތަން ގާތްގަނޑަކަށް ދޮޅު އަހަރު ތެރޭގަ ނިންމާ ރައްޔިތުންނަށް ޚިދުމަތް ދެވޭވަރު ވާނެ ކަމަށް ސަރުކާރުން މީގެ ކުރިން ވަނީ ފާހަގަކުރައްވާފަ. އަޅުމެންނަށް މި ކުރާ ދަތުރުތަކުގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ބައެއް ރަށްރަށުގެ ކައުންސިލް އިދާރާތަކަކީ ވަރަށް ބޮޑަށް ބާވެ، އެތަންތަނުގަ މަސައްކަތް ނުކުރެވޭ ހާލަތުގަ ހުރި ތަންތަންކަން. ދެން ހަމައެކީގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކަށް ބަލާއިރު އަޅުމެންނަށް ފާހަގަކުރެވޭ މި ކައުންސިލްތައް މިހާރު ތަރައްގީ ކުރެފަ ހުރި ގޮތުން އެ ފަރާތްތަކަށް މަސައްކަތް ކުރުމުގެ އެކަށީގެންވާ ޖާގަ ނެތުމާ އަދި ހަމައެކީގަ މި މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ނެތްކަން ވެސް އެބަ ފާހަގަކުރެވޭ. އެހެންކަމުން އަޅުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ފާހަގަކުރެވިގެން ދިޔަ އެއްކަމެއް މި ކައުންސިލްތައް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތައް ބާރުވެރިކުރުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވުން. އަދި އަޅުމެންނަށް މިހާރު ޓީވީން ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހ އަލިފްގެ އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅު ތެރެއިން މިއަދު ހ އަލިފް ތަކަންދޫއަށް މި އެމަނިކުފާނު ވަޑައިގަންނަވާ މަންޒަރު. ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ހ އަލިފް ތަކަންދޫ ވަޑައިގެން އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފަ މިވަނީ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތު ހަމަ ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ހަމަ ދަންނަވާލަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުތައް ތެރެއިން ހަމަ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ހަމަ މި އައްސަވާ އެކަންކަމަށް ހަމަ އީޖާބީ ޖަވާބުތަކެއް ދެއްވާކަން ހަމަ ފާހަގަކުރެވޭ. ދެން މިއާ އެކީގަ އަޅުން ކުރިން ފާހަގަކޮށްލިހެން، ކައުންސިލްތަކުގެ އިތުރުން ސިއްހީ މަރުކަޒުތަކުގެ ޖާގަ މީވެސް ހަމަ އަޅުމެންނަށް ފެނޭ ރަށްރަށަށް ދާއިރު ހަމަ ވަރަށް ބޮޑަށް ރައްޔިތުން ކަންބޮޑުވާ ކަމެއް. މި އަޅުމެންގެ ރަށްތަކަކީ ގުދުރަތީ ގޮތުން ވަކިވަކި ރަށްތަކެއް ގޮތުގަ އޮތް ތަންތަނެއް ކަމަށް ވުމާއެކީގަ، ރަށްރަށުގެ ސިއްހީ ނިޒާމު ހަރުދަނާ ވުމަކީ ސެންޓްރަލް އޭރިއާ ނުވަތަ މާލެ ސަރަހައްދަށް މިއޮތް ބާރު ނުވަތަ ލޮޅުން ކުޑަކުރެވޭނެ ކަމެއްކަން ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ މުޅި ސިއްހީ ނިޒާމު ރަނގަޅު ކުރުމަށްޓަކާ އެންމެ އިސްކަމެއް ދޭ އެއް ދާއިރާއަކަށް އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މިހުންނަ ސިއްހީ ނިޒާމު ހަރުދަނާ ކުރުން އެއީ ސަރުކާރުގެ ޚާއްޞަ ސިޔާސަތެއް. އެހެންކަމަށް ވުމާއެކީގަ ރަށްރަށުގެ ސިއްހީ ހިދުމަތްދޭ ތަންތަނުގަ މި ހިދުމަތްދޭ ފަރާތްތަކުގެ އިތުރު ތަމްރީނާ އަދި ހަމައެކީގަ ބޭނުންވާ ވަސީލަތްތައް ޤާއިމްކުރުމުގެ އިތުރުން ޚާއްޞަ ގޮތެއްގަ ލެބޯޓްރީ ޚިދުމަތް ރައްޔިތުންނަށް މި އެންމެ ރަނގަޅު ގޮތުގަ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ސަރުކާރުން މަސައްކަތްކުރަމުން ދާކަން ހަމަ ސަރުކާރުން ހާމަކުރައްވާ. މި މައުލޫމާތުތައް ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާއިރު، މިވަގުތު އަޅުމެން މި ހަވާލު ކޮށްލަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ކަވަރ ކުރަމުންދާ އަޅުމެންގެ ޓީމްގެ މެމްބަރ ޢަބްދުﷲ މުޢާޒާ މިހާ ހިސާބުން ހަވާލު ކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހ އަލިފްގެ ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދަކީ ދެވަނަ ދުވަސް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދުވެސް ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސް 10 ރަށަށް މިއަތޮޅުގަ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަންނަވާނެ. ތިން ދުވަހުގެ ދަތުރުފުޅެއް މި ދަތުރުފުޅަކީ. އަދި އިއްޔެވެސް ހަތަރު ރަށަކަށް ވަޑައިގެންފަވޭ. އެއީ މުރައިދޫ، ފިއްލަދޫ، އުތީމު އަދި ދިއްދޫ. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރަތަމަ މަންޒިލެއް ގޮތުގަ މި ވަޑައިގަންނަވަނީ ތަކަންދޫއަށް. ތަކަންދޫއަށް މި ބަލާލު މި ހިތްގައިމު މާހައުލުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ބޭނުމަކީ ރައްޔިތުންގެ ހާލަތު އޮޅުންފިލުވާ ރައްޔިތުންނާ ވީހާވެސް ގާތުން ބައްދަލުކޮށްލުން. ރައީސްގެ މި ދަތުރުފުޅަށް މިވަނީ ތަކަންދޫވެސް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. މެމްބަރ، ކޮބާބާ ރައީސްގެ މި ދަތުރުފުޅަށް ކުރާ އުއްމީދަކީ ތަކަންދޫއަށް ބަލާއިރު؟ މި ރައީސްގެ މި ދަތުރުފުޅަކީ ވަރަށް ތާރީހީ މި ދަތުރެއް. މި އަޅުންމެންގެ ފިކުރުގެ ރައީސެއް، ރައީސް މައުމޫނަށްފަހު މި ތަކަންދޫއަށް ކުރައްވާ ފުރަތަމަ ދަތުރު. މީގެ ކުރިން މި ރައީސް މައުމޫނުގެ ވެރިކަމަށްފަހު އެއްވެސް ރައީސަކު ކެމްޕޭނަށްވެސް މި ތަކަންދޫއަށް ވަޑައިގެންފަ ނެތް. އެހެންވީމަ މީ ވަރަށް ތާރީހީ ދަތުރެއް ގޮތަށް ތަކަންދޫގެ ގިނަ ރައްޔިތުން ގަބޫލުކުރޭ. ދެން މި ދަތުރުގަ ހާއްސަކޮށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން ބެންކުގެ ހިދުމަތް މި ފެށިގެންދާނެ. މި އަދި ހަމަ އެހެންމެ ތަކަންދޫ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅިގެންދާނެ. ފުލުހުންގެ ހިދުމަތް މިރަށުގަ ގާއިމް ވުމަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ ތަކަންދޫގެ ވަރަށް ގިނަ ރައްޔިތުން އެކަމަކަށް އެދި އެދި ތިބި ކަމެއް. އެހެންވީމަ މި ތިން ކަންތައް މިރަށުގެ ރައްޔިތުންނަށް ހިދުމަތްތައް ލިބިގެން ދިޔުމަކީ މި ތަކަންދޫ ރައްޔިތުން ވަރަށް ބޮޑަށް މި ކުރި އުއްމީދެއް. ދެން މިރަށުގެ އޮތް އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ، ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ބަނދަރުގެ މައްސަލަ. އެއީ މި ކުރިން ވެސް ހަމަ ބަނދަރުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުމަށްޓަކާ އެމްޓީސީސީއާ ހަވާލުކުރޭ. އެހެންނަމަވެސް މި ބަޖެޓުގަ އެއްވެސް ސްޕޭސެއް މިކަމަކަށް ނެތް. އެހެންނަމަވެސް އަޅުންމެން މިކުރާ އުއްމީދަކީ މިރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް އެކަމަކަށްޓަކާ އެދި އެދި ތިބި ބަނދަރުގެ މައްސަލައަށް މި އުފާވެރި ހަބަރެއް ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ލިބިގެން ދާނެ ކަމަށް. މި ރައީސްގެ މި ދަތުރުފުޅުން ދާއިރާގެ ރަށްރަށަށް ކިހާވަރެއްގެ އުއްމީދެއް ލިބިގެން އެބަ ދޭތޯ؟ މިހާރު ވަނީ މި މެމްބަރުގެ މި ދާއިރާގެ ބައެއް ރަށްރަށަށް ވަޑައިގެންފަ، ކިހާވަރެއްގެ އުއްމީދެއް ލިބުނުތޯ؟ އާދެ، މުޅިންވެސް އުފާވެރި ހަބަރުތަކެއް ނޫންތޯ؟ މުރާދުއަށްވެސް އަދި އުތީމަށްވެސް ދެން މި އެންމެ ފަހު އަޅުން ދާއިރާގެ އެންމެ ފަހު ރަށް މި. އެހެންވީމަ މި އަޅުން ދާއިރާއަށް މި ވަރަށް އުފާވެރި އީދެއް ގޮތަށް ގިނަ ރައްޔިތުން ގަބޫލު ކުރަނީ. އެހެންވީމަ މި ވަރަށް އުފާވެރި. އާދެ، ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ތަކަންދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި ތަކަންދޫއިން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުން ކުރިއަށް މިދަނީ. ތަކަންދޫއަށް ބަލާއިރުގަ މި ރަށަކީވެސް ސަރުކާރުގެ ތަރައްގީއަށް ވަރަށް ބޮޑަށް ދައުލަތުން މި ގެންގުޅޭ ތަރައްގީގެ އެޖެންޑާގެ ތެރެއިން ކަންކަން ހާސިލްކުރަން ބޭނުންވެފަ އޮތް ރަށެއް. ސަބަބަކީ މި ރަށަކީވެސް މީގެ ކުރިން ކަންކަން ހައްލު، ރައްޔިތުންނަށް ދިމާވާ ވަރަށް ބޮޑެތި ދަތިތައް ހައްލުކުރަން ބޭނުންވެ، ހައްލު ނުވެ ރަށެއް. ދެންމެ މެމްބަރުވެސް ފާހަގަކުރި ގޮތަށް ރަށުގެ ރައްޔިތުންގެ އެންމެ އުއްމީދާ ގުޅިފައިވާ އެއް މަޝްރޫއަކީ މި ރަށުގެ ބަނދަރުގެ މަޝްރޫއު. ބަނދަރު ޖާގަ އިތުރުވެގެން ދިއުން. މިވަގުތު ހަމަ މި ބަނދަރަށް ބަލާލާއިރުގަ ބަނދަރަކީ ހަމަ ޖާގަ ކުޑަ ބަނދަރެއް. އެހެންކަމުން ބަނދަރަށް ޖާގަ އިތުރުވެގެން ދިއުމަކީ ރަށުގެ ރައްޔިތުން ކުރާ އުއްމީދެއް ގޮތުގަ މެމްބަރުވެސް ދެންމެ ފާހަގަކުރެއްވި. ހަމަ މިއާއެކީގަ އެހެނިހެން ރަށްރަށުގައި ފޯރުކޮށްދޭ ފަދަ ތަރައްގީގެ ޒަމާނީ ޚިދުމަތެއް މިރަށުން ލިބުމަކީވެސް ރައްޔިތުންގެ އުއްމީދެއް. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގަ ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމްކުރުމަށްޓަކާ އެކަމާ ގުޅޭ އެއްބަސްވުމުގަ ސޮއިކުރާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ ކައުންސިލާ އަދި ބެންކް އޮފް މޯލްޑިވްސްއާ ދެމެދު. މީގެ އިތުރުން ހަމަ މިރަށުގަ ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން ކުރިއަށްދާނެ. އަދި ފުލުހުންގެ ޚިދުމަތް މިވަގުތު ފެށިފާ ނުވާ މަދު ރަށްރަށުގެ ތެރޭގަ މިރަށްވެސް ހިމެނޭތީ، މިރަށުގަ ފުލުހުންގެ ޚިދުމަތް ފެށުމަށްޓަކާ އެ އާ އިމާރާތުގެ ބިންގާ އެޅުން ކުރިއަށް ދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ލަނޑުދަނޑިތަކެއް ކަނޑައަޅުއްވާފަ އަހަރުގެ ތެރޭގަ ހާސިލް ކުރުމަށްޓަކާ. އެގޮތުން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިއަހަރުގެ ނިޔަލަށް ފުލުހުންގެ ޚިދުމަތް ގާއިމްކުރުމަކީ އެމަނިކުފާނުގެ އަމާޒެއް. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރެވޭނެ ވަސީލަތްތަކާއެކު އެ ނިޒާމް ގާއިމް ކުރުމަކީވެސް އެމަނިކުފާނު މިއަހަރަށް ކަނޑައަޅުއްވާފައިވާ އަމާޒެއް. ހަމައެހެންމެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމްކޮށް، އޭގެ ފަސޭހަކަން ވެސް ރައްޔިތުންނަށް ހޯދާ ދިނުމަކީ ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އަމާޒެއް މިއަހަރަށް ކަނޑައަޅުއްވާފައިވާ. އަދި މި ތިން އަމާޒު، މި ތިން ޓާގެޓު މިއަހަރުގެ ނިޔަލަށް ހާސިލް ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. އަދި ހ އަލިފް އަތޮޅަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ރަށަށް ވަޑައިގެން ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް ދެއްވަމުން ގެންދަވާ. އެގޮތުން ރޭގެ ޖަލްސާއަށް ބަލާއިރުގަސް ދިއްދޫގައިވެސް އެމަނިކުފާނު ވަނީ ވަރަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރައްވާފަ. ރައްޔިތުންގެ އުއްމީދާ އެންމެ ބޮޑަށް ގުޅިފައިވާ އެއާޕޯޓް މަޝްރޫއު ވަރަށް އަވަހަށް ކުރިއަށް ގެންދަވާނެ ކަމަށް އަދި އެމަނިކުފާނު ވަޑައިގަންނަވާނީ އެ އެއާޕޯޓް ތަރައްގީކޮށް، މި އެއާޕޯޓް ހުޅުވުމަށް ކަމަށް ވިދާޅުވެފައިވޭ. ކޮންމެއަކަސް ހަމަ ރައީސްގެ މި ދަތުރުފުޅުތަކުން ރައްޔިތުންނަށް ވަރަށް ބޮޑު އުއްމީދެއް ލިބިގެން މިދަނީ. ރައީސް ވެވަޑައިގެންފައިވާ ވައުދުތައް އެގޮތުގަ ފުރިހަމަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަން މި ދަތުރުފުޅުތަކުން ލިބިގެން އެބަދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދަތުރުފުޅުތަކުން އުއްމީދުތަކެއް ލިބިގެންދާ ތަކަންދޫއިން މިވަނީ ރައީސަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގެ ކުރިން ދެންނެވި ގޮތަށް ބައެއް މަޝްރޫޢުތައް ފެށުން ކުރިއަށް އޮތީ. މިހާ ހިސާބުން މި މަރުޙަބާ ދެންނެވުމުގެ މި ކަވަރޭޖް ކުރުކޮށްލާފަ ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހ އަލިފަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅު ތަކަންދޫއަށް ވަޑައިގެންނެވި މަންޒަރު. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެ ރަށުގަ ކުރިއަށްދިޔަ ހަރަކާތް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމާ އަދި ހަމައެއާއެކީގަ ތަކަންދޫގަ ފެށުމަށް ހަމަޖެހިފަވާ ބައެއް މި އެކި އެކި މި ޚިދުމަތްތައް މި ޤާއިމްކުރުމަށްޓަކާ މި ކުރަންޖެހޭ މަސައްކަތް ފެއްޓުމުގެ ރަސްމިއްޔާތު ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދެމުން ދާނަން. މިގޮތުން އެ ރަށުގަ އޭޓީއެމް ޤާއިމްކުރުމަށްޓަކާ ވެވޭ އެއްބަސްވުން ޤާއިމްކުރުމާއެކީގަ ކައުންސިލް އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ މި އެ ރަށުގަ ބިންގާ އެޅިގެން ދިއުމާއެކީގަ އަދި ހަމައެކީގަ ފުލުހުންގެ ޚިދުމަތް އެ ރަށުގަ ފެށުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް ފެށުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މި ކަވަރޭޖްގެ މި ވަގުތަށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދިޔަ ބައި ނިންމާލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.